స్నాక్ లాగా స్టార్ట్ చేసి వరల్డ్ మొత్తం క్రేజ్ ని క్రియేట్ చేసింది మన కుర్కురే. యాక్చువల్ గా మన ఇండియన్స్ స్నాక్ అంటే చిప్స్ ని ప్రిఫర్ చేసేవారు, కానీ దానిలో గాలి తప్ప ఏది లేదని చెప్పేసి దాన్ని కొనడం ఆపేశారు. అప్పుడే పెప్సికో ఇండియాలో స్టార్ట్అప్ ని స్టార్ట్ చేసింది. 20s లో కుర్కురేని ఇండియాలో లాంచ్ చేశారు. పెప్సికో వాళ్ళు ఇండియాలో స్టార్ట్అప్ స్టార్ట్ చేసి డిఫరెంట్ స్టైల్లో క్యాంపెయినింగ్ స్టార్ట్ చేశారు. జూహీ చావ్లా బ్రాండ్ అంబాసిడర్ గా ఒక కామెడీ వేలో బ్రాండ్ అంబాసిడింగ్ స్టార్ట్ చేశారు. కూల్ లంచ్ బాక్స్ నుంచి మూవీ థియేటర్ లో స్నాక్ వరకు ఎక్కడ చూసినా కుర్కురేనే. మార్ట్స్ అండ్ స్టోర్స్ అన్నిట్లో ఫుల్ స్టాక్ మెయింటైన్ చేసేవాళ్ళు. వీటి యొక్క ప్రైజెస్ 5 రూపీస్ అండ్ 20 రూపీస్ ఉండటం వల్ల మిడిల్ క్లాస్ వాళ్ళలో కూడా కుర్కురే హిట్ అయింది. విత్ ఇన్ 3 years లో కుర్కురే 300 crore బ్రాండ్ వాల్యూగా మ్యాసివ్ ఎంపైర్ ని క్రియేట్ చేయగలిగింది. ఇండియన్స్ యొక్క టేస్ట్ ని, ప్రైస్ ని అండ్ ఎమోషన్ ని అన్నిటిని కలిపి క్రియేట్ చేసిన ఒక జీనియస్ మార్కెటింగ్ స్టోరీనే ఇది.